ดงามสูงเด่น รอยธรรมเถระพระเนตร ฝากเสียงผ่านสายลมลอย เชิญชวนศรัทธาร่วมบูรณาวัดป่าดงดอย ยอดภูนางแก้วยังคอย ทอแสงส่องฟ้าอำไพ คลื่นธรรมสีขาวพาเราแช่มชื่น เป็นผู้รู้ผู้ตื่น เบิกบานทั้งกายและใจ เผยแผ่คำสอนองค์ชินวร ขจรกว้างไกล ข่าวสารงานบุญที่ใด สื่อออนไลน์ไปถึงญาติโยม พระธาตุเจดีย์สีสองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยตุงคู่ธาตุบรม พลังแรงใจญาติโยม ร่วมสร้างสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขไปทุกถิ่นที่ เปิดฟังธรรมะ พระจัดรายการหลายคลื่นบางที ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์สีสองเมือง ประกาศเปิ้นบอกตกออกเหนือใต้ ร่วมพิธียิ่งใหญ่ ทำบุญไหว้บาทสูง ศาสนิกชนคนตี้ใจ๋บุญ มีศรัทธาเกื้อหนุน ศาสนาเจ้า ในงานยกยอดฉัตรจัดเป๋นพิธี สมโภชเจดีย์สีสองเมืองนี้เล่า เจดีย์ดอยตุงดอยสุเทพเป๋นเก๊า เป๋นเจดีย์เจ้าจำลอง พร้อมกับตานศาลาถวายสิ่งปลูกสร้าง มีแหมหลายอย่างมากมายก่ายกอง ทุกอย่างเสร็จแล้วจะได้ฉลอง เพราะศรัทธาตั้งของมาร่วมกั๋น กึ๊ดสร้างจะถวายมอบไว้ แก่พระศาสนาขององค์พระสัมมาสืบต่อไปนั้น และนอกจะได้ถวายเป๋นศาสนสมบัติจึงได้ นาเจ้า ในงานยกยอดฉัตรจัดเป๋นพิธี สมโภชเจดีย์สีสองเมืองนี้เล่า เจดีย์ดอยตุงดอยสุเทพเป๋นเก๊า เป๋นเจดีย์เจ้าจำลอง พร้อมกับตานศาลาถวายสิ่งปลูกสร้าง มีแหมหลายอย่างมากมายก่ายกอง ทุกอย่างเสร็จแล้วจะได้ฉลอง เพราะศรัทธาตั้งของมาร่วมกั๋น กึ๊ดสร้างจะถวายมอบไว้ แก่พระศาสนาขององค์พระสัมมาสืบต่อไปนั้น และนอกจะได้ถวายเป๋นศาสนสมบัติ จึงได้มีก๋านจัดสมโภชฉลอง บัดนี้สมดังเจตนาหมายปอง ต๋ามแนวกึ๊ดของเถราจ๋ารย์ในอดีต หมายมีปี้น้องของประชาชน มีจิตเป๋นกุศลมาร่วมกั๋นกึ๊ด พร้อมใจ๋กั๋นสร้างจ๋นเกิดผลสำริด จะอุทิศแก่พระศาสนา านนา ปี้น้องสองจังหวัดปฏิบัติสืบมา ได้ยึดเจตนาร่วมกึ๊ดร่วมสร้าง นะม่อนพระเจ้า ศรีสองเมืองอย่าก้านกุ่งรุ่งเรืองนั้นเนืองเหลือล้ำ และนอ ม่อนพระศรีสองเมือง ดอยนางแก้ว ใผก็ฮู้กั๋นแล้ว เกยไปแว่มากาย ซ้ำเป๋นเขตรอยต่อเจียงใหม่กับเจียงฮาย เจิญแม่ญิงป้อจายไปร่วมกั๋นเป๋นเก๊า มี 250 หัววัดหัววา จะแห่ครัวตานมาม่วนงานสันเล้า เขตอำเภอดอยสะเก็ด และเวียงป่าเป้า พร้อมกับอำเภอใก้เคียง ขอเจิญจวนนักบุญนักศีลทุกท่าน ปี้น้องจาวบ้านตี้ท่านได้ยินเสียง ไปร่วมงานตี้ม่อนพระเจ้าศรีสองเมือง ศาสนารุ่งเรืองเกิดตี้ดอยนางแก้ว ในวันตี้ 18 เถิง 20 มีนา 2565 ใก้จะมาเถิงแล้ว เสริมสร้างศรัท ทองแดงเหรียญละ 100 บาท ติดต่อเช่าบูชาที่พระสงฆ์ที่จัดรายการธรรมะทุกรูป ติดต่อสอบถามได้ที่ 086 181 0423 และ 099 836 6322 หมดเขตจองวันที่ 14 กุมภาพันธ์ 2565 ชีวิตมนุษย์มีสุข มีทุกข์ ดีใจ เสียใจ ผ่านอุปสรรคและปัญหามากมายในแต่ละวัน สงบนิ่งแล้วย้อนมองตัวเอง วันนี้วันพระ น้อมนำธรรมะสู่ชีวิต เตือนสติคนไทยทั้งชาติ ขอนอบน้อม เอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐานจงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพแสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้จุ๊ต๋นจุ๊องค์ เจริญปอนศรัทธาญาติโยม ต้านสาธุชนคนดีตังหลายทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็เกียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว มาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊า เป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหีย ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก๋งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ธรรมะสวัสดี สวัสดียามเจ๊า เจ๊าของวันปุ๊ดตี้ 9 เดือนกุมภาพันธ์ พุทธศักราช 2565 วันนี้เป๋นวันพระวันศีล เป๋นวันเดือน 5 ขึ้น 8 ค่ำ พร่ำว่าเป๋นวันปุ๊ดก๋างสัปดาห์ สัปดาห์ต้นเดือนกุมภาพันธ์ เวลาขณะนี้ตี 5 กับ 20 นาที 5 โมง 20 ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาเน่อ ญาติโยมตังหลาย ลุก ตื่นมาได้แล้ว ญาติโยม หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุก ลุกเจ๊าได้หลาย ลุกขวายได้น้อย เป๋นหนี้เน่อ ตื่น ลุก ลุกได้แล้ว อกในประเด็นนี้ เสียงบ่ออกตังนี่ เออ เสียงก็ก้อยเอาเนาะ เร่งตั๋วนี้ก็ปอจะได้ เดี๋ยวก่อนเน่อ ขออนุญาตแป๋งก่อน ศรัทธาญาติโยม ตั๋วนี้มันมีอาก๋านตั้งแต่ตะวามาแลงแล้วนะ ต๋อนนั้นเปิดเพลงนี่เสียงดัง แล้วก็ต๋อนอู้นี่เสียงบ่ใค่มีว่ะ เออ อันนี้มันมีอาก๋านตั้งแต่ตะวามาแลงแล้ว เอ้า ขออภัยเน่อ ญาติโยม ได้ฮ้องกั๋นลุกปลุกกั๋นตื่น ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันปุ๊ดตี้ 9 9 กุมภาพันธ์ ก็ต๋ามปกติแล้วก็ ญาติโยมเขาวันพระวันศีลก็ไปวัดไปวาทำบุญกั๋น วัดตี้เปิ้นไปทำบุญ ส่วนญาติโยมตี้บ่ได้ไปวัดไปหยังกั๋นก็ใส่บาตรแล้วก็ปิ๊ก บางตี้บางวัดเปิ้นก็ทำกั๋นอย่างนั้น เอาละเนาะ ศรัทธาญาติโยม วันนี้ก็จะลองต่อสัญญาณ เชื่อมสัญญาณไปตี้ท่านพระมหาสมชาติ ชาตะปัญโญ ก็บ่แน่ใจ๋ว่าท่านจะพร้อมก่ออี้นะ ก็ว่าลืมไปแล้วก็บ่ฮู้เนาะ ศรัทธาญาติโยมท่านตังหลาย เดี๋ยวสักกำนะ เวลา 5 โมงเกิ่งนะ เถิง 6 โมงเนาะ ต๋อนนี้เวลา 5 โมง 23 นาที เดี๋ยวก็จะต่อสัญญาณไปตี้ท่านสมชาติ แล้วก็วันปุ๊ดเมื่อเจ๊า แล้วก็ความจริงแล้วก็จะต้องวันปุ๊ด วันปุ๊ดเมื่อคืน แต่ว่าปุ๊ดเมื่อคืนนี่อาตมาภาพบ่ได้เข้ารายก๋าน ก็นิมนต์ท่านวันปุ๊ดเมื่อเจ๊า แล้วก็วันผัดเมื่อเจ๊า วันศุกร์เมื่อแลง วันศุกร์นี่ก็บ่าย 3 โมงเกิ่ง นิมนต์ท่านแถมกำ ก็เอาท่านว่าเนาะ เดี๋ยวดูก่อน ถ้าท่านตอบฮับมาก็จะต่อสัญญาณไป ถ้าว่าท่านก่ำลังสวดมนต์อยู่กา ก็คงจะยกเลิก แล้วก็วันพูกเมื่อเจ๊าก็ก้อยว่ากั๋นแถมกำเนาะ ศรัทธาญาติโยม อาตมาจะนำสาระธรรมะอย่างอื่นนั้นก็เกรงว่ากั๋นเดี๋ยวถ้าว่าท่านสมชาติเปิ้นพร้อมก็จะมาขาดต๋อนกั๋นเยียะเนาะ ก็รอเวลาไปเถิง 5 โมงเกิ่ง ถ้าว่าท่านยังบ่พร้อมเตื้อ อาตมาก็จะมานำเสนอเรื่องราวเรื่องพระชัมพุกะเถระ พระตี้กิ๋นอุจจาระ กิ๋นดื่มอุจจาระเป๋นอาหาร แต่ว่าเมื่อเจ๊านี่เล่าเถิงต๋อนพระพุทธเจ้าไปโผดแล้วนะ วันนี้ก็น่าจะจบ วันเนี้ย ศรัทธาญาติโยมเนาะ วันนี้ แต่ว่านี่ ชัมพุกะ อาชีวกะได้สนทนากับพระพุทธเจ้านะ ญาติโยมนี่จ๋ำได้ก่อ เนื้อหาแต่ว่าเมื่อเจ๊า ลองฟังผ่อลอ ใผจ๋ำเนื้อหาเรื่องราวตี้เล่าหื้อ ก็เล่าตั้งแต่วันจันทร์แล้วลูก วันจันทร์วันก๋านสองต๋อนแล้ว ท้าวความได้ก่อ ก็ว่าลืมไปแล้ว ลองโทรศัพท์มา ท้าวความหื้อสักหน้อย ลองโทรมา ท้าวความเรื่องราวของอดีตชีวกะตี้เป๋นชีเปลือย จื้อว่าพระชัมพุกะเถระ เรื่องราวเป๋นอย่างใดก็ลองโทรมา จ๋ำได้ก่อ ตี้หมายเลข 0998366322 จ๋ำได้ก็แสดงว่าฟังกั๋นแต๊ อี้เนาะ ถ้าจ๋ำบ่ได้ก็ โอ้ ลืมไปละต้าน หลายต๋นแล้วไป ต๋นนั้นเล่าเรื่องนั้น ต๋นนั้นเล่าเรื่องนี้ ก็เมื่อเจ๊าตะวาอาตมาก็เล่าหื้อฟัง เนี่ย ก็ก่ำลังม่วนพอดี เวลาจบไปเสียก่อน อ้าว ช่วงนี้ก็ลองโทรมา จะแจ้งผลก๋านฮับฟังก็ได้เนาะ เสียงมันฮำก็ดังอื้อๆ อ้าๆ ก็ อาตมาได้ปรับสถานตี้แหมใหม่ ตะวานี้ถอดมิก ถอดไมค์ ถอดคอมพิวเตอร์ไปเป่าฝุ่นเป่าหยัง แล้วก็เอามาแป๋งมาใส่ แล้วมันคงจะบ่เหมือนเก่าเนาะ เสียงมันอาจจะฮำจะอื้ออ้า มันบ่เหมือนเดิมนะ จะใดนั้นก็ญาติโยมก็แจ้งผลก๋านฮับฟังเข้ามาก็ได้ บ่สามารถจะท้าวความเรื่องตี้ถาม กั๋วกำถาม กั๋วว่า เฮาจะตอบบ่ได้ เฮาลืมไปแต๊ ก็บ่เป๋นหยัง คะแนนโทรมาแจ้งผลก๋านฮับฟังก็บ่เป๋นหยังเนาะ 0998366322 หลุดไปละ เข้ามาแถมใหม่ หลุดไปมือเวย ฟั่งกดไปเหีย ก็เดี๋ยวจะฮับตึก 5 โมงเกิ่งตออานา ถ้าเลย 5 โมงเกิ่งแล้วบ่โทรแล้วเน่อ ถ้าโทรก็คือบ่ได้ละ อ้าว เจริญปอน ไหว้สาเจ้า ดีแล้ว ตะกี้มันบ่ดัง เดี๋ยวนี้เสียงก็ดังดีแล้ว แล้วจ๋ำได้ก่อ ตะวาจ๋ำได้ก่อ จ๋ำได้ก่ะ ตี้เปิ้นจุกขาเดียวกิ๋นลมนั่นนะ แล้วเล่าตึกไหนฮะ จะต่อต๋อนสองต๋อนสามไหม ตึกตี้พระพุทธเจ้าไปโผดไปขอนอนตวย เปิ้นก็หื้อนอนนั่นก่ะ อ้าว โมทนา ดึกๆ มา มาลักกิ๋นอุจจาระแห้งนั่นนะ มันโก๋มได้กิ๋นนั่นก่ะ มันหื้อพระพุทธเจ้าอยู่ตวยอะ อันนี้มีว่ามันยังเป๋นโรคขาดอาหารต๋าย ก็มี จะเปิ้นจะไปมีเรื่องมาจะใดอะ เป๋นอดีตอรหันต์โลกนี้ ก็นั่นน่ะว่า เอ๊ะ มันมี มัน อ้าว จะมี โมทนาเน่อ สายต่อไป อ้าว เจริญปอน ข้าแหมนาทีเดียว เปลี่ยนกั๋นคนน้อย คนน้อย อ้าว เจริญปอน ไหว้สาเจ้า อ้าว ว่าจะใด ท้าวความได้ก่อ เล่าไปตะวา ตะวานี่ไอ้เจ้าไอ้ฟังน้อยเดียวเจ้า น่ะ ฟังน้อยเดียว น้อยตึกไหน ต๋อนตี้ว่าตี้เปิ้นอะหยังก่อ บ่ตันแล้ว บ่ตันเวลาละ หมดละ เมาอะหยังก่ออันนั้น เอาละ หมดเวลา ศรัทธาญาติโยม จบเต้าอี้ก่อนนะ ต่อต้านสมชาติบ่ได้ละ จ๋ำเป๋น เอาวันพูกมาเจ๊าก่อน เพราะอาตมาก็บ่ได้แจ้งเปิ้นล่วงหน้าเนาะ ความจริงแล้วก็ต้องเมื่อคืน เมื่อคืนวันปุ๊ดคือคืนนี้ แล้วก็อันวันผัดมาเจ๊า แล้วก็วันศุกร์มาแลงเนี่ย แต่คืนนี้อาตมาบ่ได้เข้ารายก๋าน แต่คืนวันก๋านเข้าไปแล้ว แล้ววันปุ๊ดจะมาเข้ารายก๋านแถมกะ ฮักษาเสียงไว้กำ แถมอย่างนึ่งก็ เฮาก็ต้องนอนดึก ตื่นเจ๊า นะ เดี๋ยวญาติโยมก็ถามว่า ยังบ่เข้ารายก๋าน ถ้าเข้าไปเดี๋ยวเกิดเสียงบ่มี พักผ่องกะต้าน ลองหายไปสักวัน เอาละ ดักปิ้งเหรอวันนี้เหรอ ยะ ก็ธรรมดาเนาะ ศรัทธาญาติโยม ความจริงแล้วก็ตึงพักนะ เมื่อวี่เมื่อวันก็พัก มีเวลาจัดก็จัดเนาะ ศรัทธาญาติโยม เอามาละ เปิ้นนั้น กั๋วเปิ้นนั้นจะอันไปจับเวลา แตนตี้จะตี๋ระฆังแฮงๆ เป๋นว่าเอานิ้วไปเคาะระฆังเยียะ แล้วก็ไปบิณฑบาตบ้านโยมก็บอกว่า พระอาคันตุกะเป๋นพระขี้คร้านเกียจคร้าน หันก่อ ก็ว่าหลายอย่าง ญาติโยมได้ฟังแล้วเนาะ ต๋อนแรกน่ะ คือกรรม กรรมตี้ได้ว่าหื้อพระอรหันต์ว่า หื้อไปกิ๋นอุจจาระเสียดีกว่า ดีกว่าจะมานั่งกิ๋นข้าวของโยมอี้ ว่าอย่างอี้ คือกล่าวตู่กล่าวร้ายว่าอย่างนี้ ชัมพุกะได้ฟังแล้วก็สลดใจ๋ เออ เกิดหิริโอตตัปปะละอาย ฮู้เถิงความจริง ฮู้เถิงความประพฤติของตั๋วเอง แล้วก็มาละอายตั๋วเอง ตี้ตั๋วเองเปลือยตั๋วเปลือยก๋าย ตรงหน้าพระพุทธเจ้า อันเป๋นศาสดาของโลก นะ ชัมพุกะก็เลยนั่งลง นั่งลง พระพุทธเจ้าก็เอาผ้าหื้อ ผ้าสำหรับเอาไปอาบน้ำ เขาก็นั่งไหว้พระพุทธเจ้า นะ พระองค์ก็แสดงธรรมตี้สมควรแก่ชัมพุกะ เมื่อจบธรรมเตสนา ชัมพุกะก็ได้บวช แล้วก็บรรลุเป๋นอรหันต์ ด้วยปฏิสัมภิทาสี่ จากนั้นก็ลุกไปกราบพระพุทธเจ้า บวชเสร็จแล้ว โอ้ อกุศลตี้ได้ทำไว้ครั้งนั้นก็หมดไปเสี้ยงไป ได้บรรลุเป๋นอรหันต์ ท่านบ่ต้องไปประพฤติเปลือยตั๋ว แล้วบ่ต้องได้ถอนผม บ่ต้องได้แป๋งตั๋วแป๋งก๋าย พระพุทธเจ้าพระองค์ก็เหยียดพระหัตถ์ คือยื่นมือเข้าไป แล้วพระองค์ก็ทรงตรัสว่า ชัมพุกะ ท่านจงมาเป็นภิกษุเถิด จงประพฤติพรหมจรรย์เถิด เนี่ย ทันใดนั้นเพศคฤหัสถ์ของท่านหายไป ปรากฏเป๋นภิกษุ นะ เป๋นภิกษุ เหมือนภิกษุอายุได้เป๋น 60 ปู้น ศรัทธาญาติโยม ในจั๊นอรรถกถา เปิ้นอธิบายว่า พระพุทธเจ้าเนี่ย พระองค์แสดงธรรมจบแล้วก็บรรลุโสดาบันนะ ชัมพุกะนี่ เมื่อได้บวชเป๋นภิกษุโดยเอหิภิกขุปสัมปทา บวชแล้วก็เจริญวิปัสสนาจ๋นบรรลุอรหันต์ ในวันนั้นเองเป๋นวันตี้จาวเมืองตังหลายตี้เขานับถือชัมพุกะอาชีวะมาก่อนเนี่ย อาชีวกะเนี่ย ปากั๋นมาไหว้มาปู๋จาชัมพุกะเป๋นประจ๋ำเดือนละ มาทุกเดือน ไปหันใส่พระพุทธเจ้านั่งประทับนั่งอยู่กับพระชัมพุกะ ก็กึ๊ดว่า โอ้ สมณโคดมนี่เสด็จมาหาชัมพุกะลู่นี่เนาะ ระหว่างชัมพุกะกับสมณโคดมนี่ เอ๊ะ ใผเป๋นใหญ่กว่ากั๋นหา อี้ลอ คนตังหลายกึ๊ดอย่างอี้ พระองค์ก็ทรงทราบความคิดของคนเหล่านั้น แล้วก็ตรัสหื้อชัมพุกะขจัดความสงสัยของเขาเสียเลย แน่ ศรัทธาญาติโยม ชัมพุกะฮับเอาพุทธดำรัสแล้วก็เข้าฌานสมาบัติ เมื่อออกแล้วก็อธิษฐานอภิญญา เหาะขึ้นไปบนอากาศสูงส่วงต้นต๋าล แล้วก็ลงมาไหว้พระพุทธเจ้า บอกว่า ภันเต ข้าแด่พระองค์ผู้เจริญพระสัมมาสัมพุทธเจ้า พระองค์เป๋นศาสดา ข้าพระองค์เป๋นสาวก เสร็จแล้วก็เหาะขึ้นไปสูงกว่าเก่า นี่ลอ แล้วก็ลงมาไหว้พุทธเจ้า เหาะขึ้นลงขึ้นลงอย่างนี้เจ็ดเตื้อ สูงสุดก็คือช่วงเจ็ดลำต้นต๋าล ดก ญาติโยมต้านตังหลาย คนตังหลายได้หันได้ยินก็ปากั๋น อุทานขึ้นมา อู้ขึ้นมาว่า โอ้ ธรรมดาพระพุทธเจ้ามีตึงหมดตึงมวลเนี่ย มีพระคุณอัศจรรย์ พระพุทธเจ้านี่มีคุณอันเลิศอันประเสริฐ องค์พระสัมมาสัมพุทธเจ้าพระองค์ก็แสดงธรรมแก่คนตังหลาย พระองค์แสดงธรรมว่า สักการะตี้พวกท่านนำมา ชัมพุกะ ใจ๊หญ้าคาแตะแล้ว นำมาวางตี้ปลายลิ้นตลอดกาลนานเถิง55 ปี๋ เพราะเข้าใจ๋ว่าตั๋วเองนี้บำเพ็ญตบะ ถ้าชัมพุกะยังประพฤติตบะอย่างนี้ไป100 ปี๋ ตบะของเขานั้นบ่มีก้า บ่เถิงเศษเสี้ยว 16 แห่งกุศลเจตนาอันเป๋นเครื่องตัดกิเลสตังหลาย นะ เธอตังหลายผู้รังเกียจสกุล ได้ปฏิบัติมาเถิง55 ปี๋ เป๋นก๋านปฏิบัติตี้บ่ถูกต้อง นะ คือตบะ55 ปี๋เนี่ย ญาติโยมตังหลาย เทียบบ่ได้กับโลกุตตรกุศลเจตนา ตี้เกิดขึ้นแล้วดับไปนึ่งขณะเนาะ เพราะกุศลเจตนานั้นน่ะ เป๋นเหตุหื้อพระชัมพุกะเลิกตี้จะหลอกลวงคนตังหลาย บ่หลอกลวงคนตังหลาย เปื้อจะนำภัตตาหารมาสู่ต๋น แล้วก็บ่ได้บริโภคคูถ กำว่าคูถในตี้นี้คือ คอควายสระอู สะกดด้วยถอถุง นั่นน่ะกำว่าคูถ คูถ มูตร คูถนี่คืออุจจาระ มูตรก็คือปัสสาวะ แล้วพระองค์ก็ตรัสแถมต่อไปว่า คนพาลพึงบริโภคภาชนะด้วยป๋ายหญ้าคาทุกๆ เดือน ผลของก๋านปฏิบัติของเขามีก้าบ่เถิงเสี้ยวตี้16 แห่งต้านผู้เป๋นธรรมในบัดนี้แล้ว หมายความว่า ก๋านประพฤติปฏิบัติของชัมพุกะชีวกะ ยาวนานจะปฏิบัติ100 ปี๋ เมื่อเทียบกับท่านผู้มีธรรมอันนับได้แล้ว หมายถึงอริยะเจ้าตังหลาย คือโสดาบัน สกทาคามี อนาคามี แล้วก็พระอรหันต์เจ้าตังหลายเนี่ย ก๋านประพฤติของชัมพุกะ มีก้าเทียบบ่ได้แม้นึ่งเสี้ยวนึ่งส่วนใน16 ส่วนนั้น เมื่อจบธรรมเตสนาขององค์พระสัมมาสัมพุทธเจ้าแล้ว คนตังหลายก็เข้าเถิงธรรมต๋ามสมควรแก่ต๋นต๋ามบุญ เทียบกับท่านผู้มีธรรมอันนับได้แล้ว หมายถึงอริยะเจ้าตังหลาย คือโสดาบัน สกทาคามี อนาคามี แล้วก็พระเจ้าตังหลายเนี่ย ก๋านประพฤติของชัมพุกะ มีก้าเทียบบ่ได้แม้นึ่งเสี้ยวนึ่งส่วนใน16 ส่วนนั้น เมื่อจบธรรมเตสนาขององค์พระสัมมาสัมพุทธเจ้าแล้ว คนตังหลายก็เข้าเถิงธรรมต๋ามสมควรแก่ต๋น ต๋ามบุญสมปานแก่ต๋น นี่ศรัทธาญาติโยม ตบะของคนพาลแทบจะบ่มีผล คนพาลพึงใจ๊ป๋ายหญ้าคาจิ้มอาหารกิ๋นทุกๆ เดือน เขาก็บ่ได้ฮับผลแห่งก๋านปฏิบัติตบะนั้น เต้ากับเสี้ยวตี้16 ของผู้มีธรรมอันนับได้แล้ว จบ ศรัทธาญาติโยมต้านตังหลายเนาะ อ้าว วันพูกวันพฤหัสบดี มาฟังเรื่องราวตี้น่าฟังแถมเรื่องนึ่ง เรื่องนี้น่าฟังโดยทีเดียว อาตมาจ๋ำได้ดี เรื่องสันตติมหาอำมาตย์ เรื่องราวของสันตติมหาอำมาตย์ ผลแห่งก๋านประกาศจวนคนอาบน้ำฟังธรรม จวนคนทำบุญ แล้วผลแห่งก๋านฟังธรรม เรื่องราวเป๋นอย่างใดก็ฟังในวันพูกเนาะ วันผัดกับวันศุกร์นี่ก็คงจะจบสำหรับสันตติมหาอำมาตย์ ก็จะได้นำเสนอหื้อญาติโยมตังหลายได้ฟังนะ 2 วัน ผ่อเนื้อหาแล้วก็คงปอดี วันละเกิ่งจั่วโมง เกิ่งจั่วโมงเนาะ เกิ่งจั่วโมงแรกนี่ก็เอาเนื้อหาสาระ เอาธรรมะอู้ก่อนอี้นะ ศรัทธาญาติโยมเนาะ เอาแล้ว ตะวานี้ก็แม่บัวไหล นิลวาส แม่แสงล่า มณีรัตน์ เปิ้นอยู่หลัง ม.แม่โจ้ เปิ้นว่า เออ จะทำบุญกับตี้เปิ้นจะไปอันน้ำบ่อซาวาเน่อวะ ปุ้น อาตมาเขาจะไป 22 มีนาปุ้นก่อน ญาติโยมจะร่วมบุญก็ตั้งแต่วันตี้ 1 วันตี้ 1 มีนาอี้ก็ได้เน่อ อันนี้เฮาเอาเรื่องเก้าอี้นี่หื้อเบาบางหื้อแล้วก่อน อันนี้ถ้าเฮาจะไปกั๋นนี่จะปักต้นไปในนามพระสงฆ์คลื่นสีขาวสายใต้อี้เนาะ ก็คือตึงเจียงใหม่ เจียงใหม่เฮา แล้วก็หมดอะอี้นะ คนฟัง แล้วก็ในนามคลื่นสีขาว ตึงคณะสงฆ์ ตึงศรัทธาตางสายเหนือ เวียงป่าเป้า ลำปาง แม่สวยอีกอะ อันนั้นก็ปักไปต้น แล้วเฮาตังหลายก็ปักไปต้น ไปตานกั๋นตี้เมืองฝางวันตี้ 22 งานยกฉัตรวัดพระบาทอุดม น้ำบ่อซาวา แล้วก็งานทำบุญอายุวัฒนมงคล หลวงป้อพระครูสุจิตตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝาง วันตี้ 23 หลวงป้ออายุวัฒนมงคลได้ 69 นะ ศรัทธาญาติโยมตางเมืองฝางเมืองหยังก็ไปร่วมกั๋นนะ อาตมาเข้าไป 22 ต๋นตี้บ่นอนเปิ้นก็ปิ๊ก แต่อาตมาจะนอน นอนอยู่เถิงวันตี้ 23 จ้วยงานหลวงป้อแล้วก็ปิ๊กเนาะ อันนี้ก็ดูสถานก๋ารณ์เหตุก๋ารณ์ แต่ว่า 22 นี่ไปอยู่ ไปแน่นอนเนาะ แล้วก็ เสียงก็ลู่หายไปแล้วนี่ ญาติโยมตังหลายได้ แล้วก็มีแม่อุ๊ยคนนึ่งก็เดียวกั๋นเน่อ ลายนี่ก็บ่เป๋นลาย ซะเตื้อก็มือเวย เอามือลบ ลบ ลบไปเหีย ไล่ลบแล้วก็มือเวย โอ้ เปิ้นมาฮ่วมบุญกั๋นหลายคน อันนี้ฝากหลานมาโล เนี่ย ฝากหลานมาก็เดี๋ยวอ่านหื้อฟังก่อนเนาะ แม่อุ๊ยเปิ้นฟังตึงวัน หลานบอกว่าประกาศหื้อยายกำเน่อ ยายนี่เปิ้นฟังตึงวันอี้เนาะ เปิ้นร่วมมาหลายอย่างแล้ว แต่อาตมาซะเตื้อก็ลืม ต้องขออภัยตวย แม่หอม เดี๋ยวนี้ฟังอยู่ก้าแม่หอม นามสกุลอินตะแดง นายวันชัย นางจันผา นางจันผา ปราสาทเขตวิทย์ จันผากั๋นน่ะ พอสำเภาแล้วเนาะ บ่ใจ้ผอผึ้ง พอสำเภา ขอโต้ษ นางจันผา จันนภาเนี่ย ขอโต้ษ โอ้ ต๋าลาย ขออภัยเน่อ นายวันชัย นางจันนภา ปราสาทเขตวิทย์ นางสาวชะนันรัตน์ ปราสาทเขตวิทย์ นายพลาทิพย์ นางณัฐทิชา เด็กหญิงมาลีลิน ปราสาทเขตวิทย์ แล้วก็นายสว่าง สุภาษี อยู่สันก๋ำแปง 48/6 หมู่ 6 ตำบลสันก๋ำแปง อำเภอสันก๋ำแปง อยู่บ้านหยังบ่ฮู้เนาะ อันนี้เปิ้นร่วมบุญมาตี้ม่อนพระศรีสองเมือง จ๋ำนวน 2,000 บาทเนาะ โอ้ ตั้งเมื่อธันวาปู้นแล้วโล เออ บ่ได้อ่านหื้อเปิ้นน่ะ ลืมไปอะ แล้วก็เปิ้นก็ร่วมทำบุญตี้ เนื่องในวโรกาสฉลองกาญจนาภิเษกเป็นครั้งแรก เมื่อวันที่ 25 มกราคม พุทธศักราช 2539 ซึ่งตรงกับวันกองทัพไทย ณ เสนาสนะป่าสิริวัฒนวิสุทธิ์ อำเภอท่าตะโก จังหวัดนครสวรรค์ จึงขอเชิญชวนพุทธศาสนิกชนคนไทยทุกท่าน ได้ร่วมกันสวดพระคาถานี้ ถวายเป็นราชสักการะบูชา แด่พระบาทสมเด็จพระเจ้าอยู่หัว ในวโรกาสอันเป็นมหามงคลครั้งนี้ และเพื่อยังความสุขสงบอันยิ่งใหญ่ให้แก่แผ่นดิน เพื่อความสงบระงับจากภัยพิบัติทั้งปวง และเพื่อความเป็นสิริมงคลแก่ตนเอง ครอบครัว หมู่คณะ ชาวไทย และชาวโลกทั้งมวล Rājjaṃ sasenaṃ sabandhuṃ narindaṃ, parittānubhāvo sadā rakkhatu ti. Pharitvāna mettaṃ เอายายแวดเจดีย์แวดธาตุ เกียมผ้าไปอะ เจ็ดเหียกำ เฮาจะมาจัดมาเรียงก็บ่ฮู้ว่า ศรัทธาจะนั่งตี้ไหน จะไปนั่งปื้นเก๊าไม้ นั่งห่างไก๋กา จะไปนั่งอย่างใดกา ก็บ่ฮู้ นั่งตี้ไหนก็ต๋ามใจ๋ เอาเก้าอี้ไปนั่งคนเดียว เฮาตานแล้วเฮาก็ยกเอาไปซ้อนกั๋นในห้องเก็บของเลย ติ้วกั๋นไปคนตั๋วคนตั๋วเนาะ นั่งแล้วก็เก็บนะ ศรัทธาญาติโยม วันตี้ 14 นี่ อนุโมทนา เอ้า ก็มีโต๊ะนี่จ๋ำนวนอยู่ 20 ตั๋ว มีป้อมานิต แม่ศรีพันธ์ จิตตะโด บ้านยางคาม ยางคามดอยหล่อ หนึ่งตั๋ว 1,900 บาท พร้อมลูกหลาน สอง แม่ทิติรัตน์ พรหมมินทร์ สถานี 94.5 แม่ขจารย์โมเดิร์น หนึ่งตั๋ว 1,900 บาท สาม คุณธนพร วิจิตรปฐมกุล หรือว่าโยมดารุณี นะ โยมดารุณี ดารุณี เวียงป่าเป้า สถานีดอยหมอกเรดิโอ สถานีเวียงป่าเป้าเรดิโอ พร้อมครอบครัว หนึ่งตั๋ว 1,900 บาท แล้วก็คุณทิตินันท์ วิจิตรปฐมกุล พร้อมครอบครัว หนึ่งตั๋ว 1,900 บาท แม่สุพรรณ วิจิตรปฐมกุล หนึ่งตั๋ว 1,900 บาท อันนี้ก็เป๋นปี้ แล้วก็เป๋นแม่ของคุณดารุณีเนาะ นามสกุลเดียวกั๋น วิจิตรปฐมกุล บ้านต้งห้า แล้วก็มีตั๋วตี้หก ครอบครัวชัยเทพ ครอบครัวโยธาดี หนึ่งตั๋ว 1,900 บาท เจ็ด ครอบครัวของนางประไพ เมืองดี โดยนางธีรรัตน์ อัศวนาถสกุล หนึ่งตั๋ว 1,900 บาท แปด ป้อไพบูลย์ แม่จรูน ปกปิงเมือง 1,900 บาท เก้า นางกรกมล เขยกลาง บ้านดอยน้อยพัฒนา หนองหานสันทราย หนึ่งตั๋ว 1,900 บาท 10 นางขจร สารภี 70 หมู่ 5 ตำบลเชิงดอย อำเภอดอยสะเก็ด มีนายอุดม สารภี นางสาวรัตนาพร สารภี นางสาวนวรัตน์ สารภี ร่วมบุญมาหนึ่งตั๋ว แต่เปิ้นร่วมมา 2,000 บาท 11 ป้อครูเสนอ แม่โสภา กองสิงห์ บ้านบ่อขุนหวาน สันป่าตอง หนึ่งตั๋ว 1,900 บาท อนุโมทนา สายตี้วะ ตั๋วตี้ 12 แม่จินดา เมืองแก้ว พร้อมลูกหลาน เปิ้นอยู่หน้าศูนย์วัฒนธรรมเจียงใหม่ อันนี้แม่จันเพ็ญ คำโปธา เปิ้นเป๋นธุระหื้อ โอนเข้าบัญชีศรีสองเมืองแล้ว 2,000 บาท 13 คุณนงลักษณ์ เน่อ โสโตะ นางกนกพร มาไข มาไขกับมาชัย บ่ฮู้เน่อ นางนงคราน แล้วก็นางภัทรวดี อันนี้หนึ่งตั๋ว 1,900 บาท 14 นางกนกธิตา มงคลกิจเจริญ อยู่กรุงเทพฯ ปู๊น ขนาดเปิ้นอยู่กรุงเทพฯ นะ ญาติโยมเนาะ เออ เปิ้นอยู่กรุงเทพฯ เปิ้นนี่ เปิ้นเจตนาเปิ้นตกแล้ว แต่หมู่เฮานะ เฮาได้ใจ๊ เนาะ อันนี้เปิ้นก็ร่วมบุญแถมนึ่งตั๋ว 1,900 บาท 15 นายฉัตรชัย นางสังวาลย์ มหาวงศ์ อยู่หางดง หนองควาย หางดง เจียงใหม่ นึ่งตั๋ว 1,900 บาท 16 นางพัฒนันท์ วิจิตรไพศาล นึ่งตั๋ว 1,900 บาท 17 แม่อุ๊ยวรรณา พิรำ นางศรีวรรณ เป็งป้อ แม่ก๋องคำ ทองคำ นางจันทร์เป็ง มูลนิว่าง บ้านสันสลี เวียงป่าเป้า นึ่งตั๋ว 1,900 บาท 18 แม่นางดวงสุวรรณ บ้านป่าจั่น เวียงป่าเป้า นึ่งตั๋ว 1,900 บาท 19 แม่สุวรรลี ชูวัฒนขจร บ้านป่าเส้า อุโมงค์ ละปูน นึ่งตั๋ว 1,900 บาท 20 แม่ทิติรัตน์ พรหมมินทร์ อันนี้เปิ้นร่วมมาแถมตั๋ว บอกว่าขอปิดท้ายเน่อเหรอ แต่คืนเนาะ เปิ้นแจ้งความประสงค์มา ขอปิดท้ายตั๋วสุดท้าย ตั๋วตี้ 20 เออ แม่ทิติรัตน์แถมนึ่งตั๋ว 1,900 บาท ปรากฏว่ามาเพิ่มต่อท้ายแถมสองคน อาตมาก็เลยปิดรับบริจาคไปเลยนะ เออ ญาติโยมเสียงหายหาเมาอะ เออ ขอโต้ษเน่อ โอ้ คงจะได้แป๋งแหมอยู่ก้าเนี่ย เสียงดับกะ ดับดับมามา มามาดับดับ เออ เยียะ จัดรายก๋านไปมากังวลกับอย่างเยียะนี่ อันตี้อ่านจื้อก็ต้องสะกดไปตวยนะ เออ ญาติโยมตังหลายเนาะ นางอันนี้เปิ้นอยู่ปู๊นนครราชสีมาปู๊นนะ เออ ราชสีมา โคราช โคราช บ้านเดียวกั๋นกับอาจ๋ารย์นิพนธ์ นางทิพย์ณฐา จตุกุลพิพัฒน์ เนาะ 159 หมู่ 6 ตำบลตลาด อำเภอเมือง จังหวัดนครราชสีมา ว่ะ ร่วมบุญไปนึ่งตั๋ว 1,900 บาท แล้วก็ปิดท้ายเข้ามานี่แถมนึ่งท่าน นางสาววรรณพัฒน์ ชัยเทพ นายพิชยะ สุวรรณเปี่ยม ร่วมทำบุญแถมโต๊ะแถมนึ่งตั๋ว 1,900 บาท เอา อนุโมทนาสาธุ เออ เมาผ่อสะกดจื้อเนี่ย บางจื้อก็อ่านง่าย บางจื้อก็อ่านยากเนาะ ศรัทธาญาติโยม เอา เหลือเวลานี่แถมหน้อย 2 นาที มีรายจื้อนี่แถมสี่ท่าน นางจันทร ปันดอน อันนี้ร่วมทำบุญต้นไม้ ตานวันตี้ 14 200 บาท แม่บัวพัก ชัยมาลา น้ำดิบหลวง 200 บาท แม่บัวพัก ชัยมาลา ซื้อดอกไม้ต้นไม้ ตี้ศรีสองเมือง 200 บาท แล้วก็นางสุทัน ใจแก้ว น้ำดิบหลวง ร่วมทำบุญต้นไม้ดอกไม้ 100 บาท เอาเลขศูนย์ใส่แก่นเนี่ยเปลี่ยนเลยเนาะ ศรัทธาญาติโยม แม่บัวไหล นิราชเนอะ แม่บัวไหล แล้วก็มีแม่แสงล่า มณีรัตน์ อันนี้ตี้ตะกี้นะ เปิ้นอยู่หลังมอแม่โจ้ ร่วมทำบุญตี้อันศรีสองเมือง 1,500 บาท แล้วก็ร่วมกับยกฉัตร ยกฉัตรตี้อันเจดีย์วัดพระบาทอุดม น้ำบ่อสาวา แถม 500 บาทเนาะ อนุโมทนา เอาปอนให้ก่อน เวลาหมดแล้ว สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตรายโย สุขีทีฆายุโกภวะ อภิวาทนสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง ไปแล้ว ตรายโย สุขีทีฆายุโกภวะ อภิ